왼손에다가 초고추장 주고 잡고 있다 생각하고 오른손에는 종지를 하나 들고 있어. 초고추장을 짜는데 소리가 하! 그러고 한 번 나올 거야. 한번 짜볼까? 시작! 옳지. 이번엔 두 번 짤까? 시작! 우메 시상이 어째 이렇게 잘 짤까? 세 번 짤까? 시작! 세 번은 하하하 하하하 세 번 짤까? 시작! 뭐요? 세 번은 하하하 시작! 초고추장 사발에다 짜볼까? 그럼 허벌나게 짜봐. 시작! 아니 그거 짜고 말았어? 아니 계속 짜. 시작! 다 짜고 나니까 바람이 나오네. 자 그러면 이번에 나올 때까지 푸아 바람이 나오니까 푸아 시작! 푸아